자, 요즘 환절기입니다. 이맘때면 감기 걸리시는 분들 굉장히 많은데 이 허리가 아프다라는 게 좀 연관관계가 있다고요. 네, 감기도 증상이 여러 가지인데 예. 특히 재채기가 유독 심하다 하시는 분들은 주의해야 될 내용이 있습니다. 함께 보시죠. 일교차가 큰 환절기철이 시작되면서 시도 때도 없이 찾아오는 거 바로 이런 재채기입니다. 그런데 재채기 잘못하면 골병까지 든다고요. 허리병 유발하는 재채기의 비밀 알아봤습니다. 서울의 한 정형외과. 환절기철에 유독 관절 통증을 호소하는 사람들로 붐빈다고 하는데 대부분 40, 50대 중년 여성들이었습니다. 요즘 찬바람이 불어서 자꾸 몸이 뻐근하면서요. 허리가 자꾸 아프고 다리가 좀 저리더라고요. 그래서 검사를 좀 받아보고 싶어서 왔습니다. 요즘에 아침 저녁 출근할 때 몸이 좀 쌀쌀해가지고 좀 허리도 좀 옛날보다 더 아픈 것 같고. 그중 허리 통증을 호소하는 분들이 많았는데요. 50대 주부인 전사라 씨도 갑작스러운 허리 통증 때문에 병원을 찾았다고 합니다. 감기가 걸려서 기침할 때마다 이렇게 허리가 좀 많이 아프더라고요. 근육통 같기도 한데 진료를 좀 받아봐야겠더라고요. 감기에 걸린 이후 기침도 심해졌고 허리의 통증은 더욱 심해졌다고 하는데요. 날씨가 추워서 그런지 운동을 해도 이렇게 무리가 오는 것 같고 허리가요. 걱정되지요. 큰 병으로 될까 봐 좀 염려를 많이 하고 있어요. 갑작스러운 허리 통증, 원인은 무엇일까요? 정확한 진단을 위해 MRI와 X선 촬영 등 정밀 검사를 받아봤습니다. 이분은 추간판 탈출증입니다. 생소한데요. 어떤 질환인가요? 추간판 탈출증이란 이제 뼈하고 뼈 사이에 그 충격을 완화시켜주기 위한 그런 디스크라는 그 조직이 있는데 그것이 과도한 충격이나 허리가 약해져서 그 속에 있는 핵이 신경 쪽으로 돌출돼서 신경을 누르는 그런 증상을 말합니다. 잦은 기침이 허리 통증을 가져왔다는 그녀. 재채기가 척추 질환을 유발한 것이라고 하는데 왜 재채기가 허리병을 유발하는 것일까요? 요즘 같은 가을에서 겨울로 이어지는 그런 환절기에는 기온이 많이 떨어져서 근육과 인대가 경직이 돼서 어떤 사소한 충격으로 인해서 그런 것들이 손상을 받을 수가 있습니다. 재채기를 할 경우 복압이 상승하면서 척추신경을 누르기 때문에 뼈가 약한 사람의 경우 허리 통증으로 이어질 수 있다는 겁니다. 특히 여성들은 30이 되면 매년 뼈가 조금씩 손실되기 시작하고 50이 넘으면 골다공증 위험이 큰 만큼 척추 건강에 더 신경을 써야 한다고 합니다. 올해 70살인 송인순 씨, 매년 찾아오는 환절기가 두렵다는데 여름에는 공기가 좀 따뜻하고 그러니까 좀 덜한데 이렇게 환절기가 오면은 이게 허리에서부터 이 온 몸이 감기 기운이 들은 것처럼 그렇게 오더라고요. 10년 전 작은 사고를 당한 뒤 요추 압박골절 진단을 받은 그녀. 꾸준한 치료로 많이 호전됐지만 환절기만 되면 이렇게 기침할 때는 이 허리가 그냥 자신도 모르게 뻑뻑하니 해가지고 날씨가 추면은 여러 가지 힘이 많이 들더라고요. 한번 다치니까요. 이제는 기침하는 것조차 무섭다는 송인순 씨. 실제로 기침을 할수록 허리가 아프다면 척추에 문제가 생긴 걸 의심해 봐야 합니다. 척추 건강 자가 진단법 알아보겠습니다. 발 뒤꿈치 혹은 까치발로 걸을 때 통증이 느껴지거나 일자로 누운 자세에서 다리를 20cm 이상 들어 올리기 힘들 경우 허리 디스크를 의심해 봐야 하고요. 평소 식물성 단백질이 풍부한 음식을 자주 섭취하면 뼈 건강에 도움이 된다고 합니다. 또한 스트레칭을 해주면 긴장돼 있는 근육을 이완시켜주기 때문에 허리 부상을 예방할 수 있는데요. 집에서 할 수 있는 간단한 동작이니까 꼭 한번 시도해 보시기 바랍니다. 이 외에도 허리 돌리기나 우리 공원에서 보면 나무에 등을 치는 운동 많이들 하시죠? 괜찮은 걸까요? 예, 허리에 이렇게 한 번씩 부딪히면 시원해요. 시원해요. 궁금한 건 정말 효과가 있느냐 하는 겁니다. 그래서 직접 실험해봤습니다. 약 20분 정도 허리 운동을 한 뒤 체열 검사를 실시하고요. 척추에 어떤 영향을 미치는지 운동 전후 비교를 해봤습니다.
결과는 이번 적외선 치열 검사에서도 나타났지만 그다지 큰 운동 효과가 있다든지 또는 지압의 효과가 있어서 혈액순환이 잘 된다든지 하는 효과는 거의 없다고 보셔도 되겠습니다. 안 좋다는 거죠. 반면에 척추에 주는 충격만이 남기 때문에 척추에 압박골절 등이 발생할 수가 있어서 오히려 척추 건강에는 더 해로운 것으로 볼 수가 있겠습니다. 나무 치지 마십시오. 자, 생각지 못했던 재채기 위험성, 올바른 자세와 운동법으로 환절기 허리 건강 지키셔야겠습니다. 네, 허리 약하신 분들 재채기 잘못하다가 디스크까지 올 수 있으니까 감기 예방 참 중요하겠네요. 그렇죠. 기침 때문에 허리 통증이나 디스크까지 올 수 있다 그러니 얼마나 놀라셨겠습니까? 기온이 떨어지면 근육 경직이나 관절 유연성이 떨어져서 그렇기 때문에 스트레칭이나 허리 강화에 도움이 되는 운동을 꾸준히 해주시는 것이 아주 중요하겠습니다. 네.